LG 일반 냉장고를 찾고 계신가요? 이 제품은 최대 혜택가 64만원대에 제공되는 LG DIOS 일반 냉장고로 원룸이나 사무실에 최적화된 투도어 디자인을 자랑합니다. 507L의 넉넉한 용량은 다양한 식품을 효율적으로 보관할 수 있어 바쁜 일상 속에서도 신선한 재료를 쉽게 관리할 수 있습니다. 신상품으로서 최신 기술이 적용되어 에너지 효율이 뛰어나고 세련된 외관은 어떤 공간에도 잘 어울립니다. 많은 소비자들이 이 냉장고의 뛰어난 성능과 디자인에 감탄하며 정말 만족스러운 구매였다는 후기를 남기고 있습니다. 지금 바로 이 기회를 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.